พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมืองจังหวัดเจียงใหม่ พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ ในเมตตาบารมีของต้านเจ้า จ๋ารย์ต้านพระครูไพศิษฐ์ธรรมโชติ ต้านผู้อำนวยการสถานี และเจ้าหน้าที่ผู้ควบคุมเทคนิคการกระจายเสียง สถานีวิทยุ DCM77 วิทยุอินเทอร์เน็ตล้านนา กระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ ในความเมตตาอนุเคราะห์ของต้านผู้อำนวยการต้อม สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ในเมตตาบารมีธรรมของต้านเจ้าอาจ๋ารย์พระครูสุธีสุตะสุนทร ต้านเจ้าอาวาสวัดพระแก้ว ต้านผู้อำนวยการสถานี ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนา สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม วัดพระธาตุเจ้าดอยสุเตพ ในเมตตาอนุเคราะห์ของพระครูวัลลภ นามวงศ์พรหม ต้านผู้อำนวยการ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ และวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ อาทิหอกระจายข่าวตี้วัดคันธารามโต้งอ้อ ตำบลสันกลาง อำเภอสันป่าตอง จังหวัดเจียงใหม่ ในเมตตาบารมีของต้านเจ้าอาจ๋ารย์พระมหาบัณฑิตญาณเมธี ต้านเจ้าอาวาส แล้วก็ตี้วัดลอยเคราะห์ ตำบลจ๊างกาน ในเมตตาบารมีธรรม หลวงป้อต้านพระครูสุวิมลธรรมรักษ์ ต้านเจ้าอาวาส นอกจากนั้นก็ยังมีแถมหลายๆ วัด ตี้ได้เปิดเสียงต๋ามสาย เสียงภายใน หื้อกับลูกศิษย์ลูกหา พระสงฆ์องค์เณร ตลอดจ๋นป้อออกแม่ออกศรัทธาได้ฮับฟังกั๋นอยู่ในเวลานี้ รายการนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็จะได้น้อมนำเอาธรรมะสารธรรมแบบปื๊นบ้านล้านนา มาเตสน์เตสนาหื้อทุกท่านได้สดับฮับฟังกั๋น ต้องขอสุมาอภัยเน่อ ช่วงนี้อากาศแปรปรวนเปลี่ยนแปลง ฮ้อน จากตี้เมื่อก่อนนี่มอกสบายสบาย บ่าเดี่ยวก็จะเริ่มฮ้อน แล้วก็บ่ได้มาจัดรายการหื้อได้ฟังกั๋นหลายมื้อหลายวัน ก็ทั้งนี้ทั้งนั้นก็ด้วยศาสนกิจหนาแน่นในช่วงนี้ เดือน 6 ออกมานี่ ก็จะมีงานปอยล้อพ่อง งานบ้านใหม่พ่อง งานวัดงานวาพ่อง หลายตี้หลายแห่ง แล้วก็โดยเฉพาะแหมอย่างนึ่งก็คือ อย่างตี้ได้บอกไป สุขภาพพลานามัย บางวันก็ฮู้สึกจะเพลียจะเหนื่อย ก็ต้องเป๋นเทปแตนไปพ่องเนาะ ต้องขอประทานอภัย สูมาอภัยตวย อย่างวันก่อนนั่น ปะโธ่ หนาแน่นตั้งแต่เจ๊ายันค่ำ เมื่อวันตี้ 4 ตี้ 5 ตี้ผ่านมา เมื่อวันตี้ 5 ตั้งแต่เจ๊า เมื่อเจ๊ามาไปนั่งอุปัชฌาย์บวชสามเณรตี้วัดดอนใจ๋ ต๋อนเมื่องายก็ไปงานบำเพ็ญกุศลพระราชทานเพลิงศพ ตี้วัดพวกแต้ม ซึ่งพระราชทานเพลิงไปตะวาละ จากนั้นก็ไปงานวันอุบาลีรำลึกตี้วัดพระสิงห์ ปิ๊กเข้าวัดมาก็ 4-5 โมง มาจัดข้าวจัดของ เครื่องใจ๊ไม้สอยเปื้อนำไปมอบสงเคราะห์ อนุเคราะห์ผู้มีรายได้น้อย หรือว่าสงเคราะห์ผู้ยากจ๋น ตี้บ้านของป้อมีศรัทธาวัดเฮานี่ ซึ่งตางบ้านตางก๋านเปิ้นจ้วยกั๋นแป๋งบ้านแป๋งจองหื้อใหม่ ตุ๊เจ้าก็มีหยังก็เซาะครัว เก็บครัวตี้ศรัทธามากิ๋นมาตาน เอาไปมอบเป๋นก๋ำลังใจ๋หื้อเปิ้น จ๋นปอลืมงาน เปิ้นนิมนต์ไปเตสน์หล่อ งานหล่อรูปเหมือนหลวงป้อพระครูวิสุทธิ์ประภากร วัดหัวดง ต้านพระครูปลัดนิพนธ์ ต้านเจ้าคณะตำบลขัวมุงโทรมา หลวงป้อจะไปลืมเน่อ ก็ว่าลืมอะหยัง เมื่อคืนนี้นิมนต์เตสน์นะ โอ้ ปอลืมแล้วเน่อ ต้านพระครูเน่อ ก็นึกว่า เออ ก็เดี๋ยวจะสรงน้ำสรงท่าไหว้พระ จะได้เข้าจ๋ำวัด ไปมีได้ไปเตสน์หื้อเปิ้นแหม ป้อต้องเพลียสุดๆ ตะวานี้ ก็เมื่อวันก็มีงานบ้านใหม่ ว่าจะไปงานร่วมพระราชทานเพลิงศพตี้วัดพวกแต้ม บ่ได้ไปสักกำ เพราะรายก๋านตางคลื่น 96 ก็บ่ได้จัดหลายวัน ก็เลยอยู่จัดรายก๋านเนี่ย วันนี้นี้ว่าง แต่บ่ใจ้ว่างอย่างนะ ว่างจากศาสนกิจตางนอก แต่งานตางวัดก็ต้องมีอยู่ เดี๋ยวนี้ก็นำมาเรียนแจ้งหื้อครูบาอาจ๋ารย์ต้านเจ้าเน่อว่าตุ๊ลุงหายไปไหน เป๋นอะหยังกา ญาติโยมเป๋นห่วงโทรมาถาม ไม่เป็นอะไร ยังสบายสบายอยู่ ก็ขอบพระคุณทุกท่านตวย ก่อนตี้จะได้ไปฟังน้ำฟังธรรมก็ขอกราบถวายการต้อนรับ แล้วก็ตั๊กตายต้อนฮับครูบาอาจ๋ารย์และญาติโยมตางหน้าจอเฟซบุ๊กก่อนเนาะ ก็เดี๋ยวก็ก้อยมาฟังธรรม แล้วก็ปี้น้องตางบ้าน ก็ก้อยตั๊กตายกั๋นในต๊ายรายก๋าน เจริญปอนคุณโยมสรินทิพย์ บุญเลิศ แล้วก็น้อมกราบไหว้สาเจ้า เจริญปอนเน่อ เจริญปอนปี้หนานล่า หรือว่าปี้หนานจรัญ ปิยะจันทร์ กราบไหว้สาตุ๊ลุง เจริญปอนเน่อ ปี๋นี้เจดีย์ทรายว่าจะใดพ่อง 2 ปี๋นี้ปี้หนานล่าพร้อมญาติปี้น้องเปิ้นแป๋งมาถวาย ปี๋นี้ก็เหมือนเดิมเน่อ แป๋งงามๆ มาตาน ก็วันนี้วันตี้ 6 ตี้ 7 ละ แถมบ่กี่วันก็จะปี๋ใหม่แล้วเน่อ ฝากตางปี้หนานล่าตวย เจริญปอนโยมแม่ละอองแก้ว ชุ่มใจ กราบไหว้สาเจ้า สาธุ เจริญปอน คุณปี้อัญชลี คำกิติ สาธุ เจริญปอน กราบถวายการต้อนรับหลวงป้อ ต้านพระครูสถิตเจติยรักษ์ ต้านเจ้าคณะตำบลแม่แฝกใหม่ เจ้าอาวาสวัดเจดีย์แม่ครัว อำเภอสันทราย น้อมกราบไหว้สาครับ เช่นกั๋นเน่อ หลวงป้อเน่อ บ่ได้ปะหลายเจ๊าหลายวัน กราบไหว้สาตวย เจริญปอนคุณโยมทองคำ ทิวงศ์คำ กราบไหว้สาเจ้า เจริญปอน โยมปี้จัญญา ฟองศักดิ์ กราบน้อมถวายการต้อนรับหลวงป้อ ท่านอาจ๋ารย์พระครูสิริวชิโรภาส หรือว่าหลวงป้อ เดี๋ยวบ่ได้ซักบาตรมันเนาะ ครูบามหาสมเพชร วัดป่าม่วงสันป่าฝ้าย นิคมอุตสาหกรรม สาธุ ตุ๊ลุงในวัง กล่าวกราบไหว้สาป้อเลี้ยงป่าฝ้ายตวยเน่อ เจริญปอน โยมปี้จัญญา ฟองศักดิ์ กราบไหว้สาเจ้า สาธุ เจริญปอนโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ น้อมกราบไหว้สายามเจ๊า เจริญปอนป้อเลี้ยงเหมือนกั๋นเน่อ แล้วก็ขออนุโมทนาขอบคุณกับทุกเสียงทุกสายทุกท่าน ปี้หนานแจ้งเข้ามาแล้วว่าเหมือนเดิมครับ ขอบคุณอนุโมทนาเน่อ กับเสวียน เสวียนสำหรับเจดีย์ทราย ปี้หนานล่าดอยซิวพร้อมญาติปี้น้องบ้านดอยซิว เปิ้นปวารณาจัดทำถวายเสวียน เสวียนก็คือไม้ตี้ว่ามาสานนั่นน่ะ เดี๋ยวเด็กรุ่นใหม่จะว่าอะไรเป๋นเสวียน เพราะมันบ่ฮู้จัก เสวียนใส่เจดีย์ทราย ปี๋นี้กุด 2 ปี๋ 3 ปี๋ตั้งหน้าวัด ปี๋นี้ถ้าจะเอาเข้าในวัด เพราะจะต้องใจ๊ทรายนักเน่อ ปี๋นี้ตี้เฮาจะเอามาทำก๋านก่อสร้างห้างแป๋ง ก็ลวดประชาสัมพันธ์ไปเลยเนาะ ไหนๆ ได้อู้เรื่องเจดีย์ทราย ปี๋ใหม่ ต้านผู้ใดจะร่วมทำบุญเน่อ ถวายตานเจดีย์ทราย ทรายตี้เฮาจะใจ๊นี่ก็เป๋นทรายลำละ 2,000 บาท ยังบ่ได้ถามเตื้อนะ แต่ประมาณก๋านคงจะประมาณนี้ ลำละ ลำรถดำนะ ประมาณ 2,000 เพราะตะวันนั้นซื้อทรายถม ทรายถมมาถมปรับตี้ ตี้เฮารื้อห้องน้ำเก่า ตี้รื้อแท็งก์น้ำ เปิ้นกึ๊ดลำละ 1,500 แต่นี้ทรายอย่างดีก็คงจะอยู่ประมาณ 2,000 บาท อันนี้ก็ลวดแจ้งญาติโยมใก้มาละ จะไปว่าเมินอยู่ตุ๊ลุง เดือนหน้าก่อนนะ มันบวย เหลือก็แหมประมาณ 20 กว่าวันแล้วก่อนเนาะ เพราะว่าเดือนหน้าวันตี้ 10 ป๋ายนี่ปี๋ใหม่ละ วันนี้ก็วันตี้ 6 ตี้ 7 ละ มันบวย ก็ลวดอู้เถิงเรื่องไม้ก๊ำตวย มีญาติโยมโทรมาถามตุ๊ลุง ปี๋นี้แป๋งไม้ก๊ำหื้อปู๋จาก่อตุ๊ลุง ก็มีเหมือนเดิม ไม้ก๊ำใหญ่ก๊ำหลวง ก๊ำโจคจะต๋าเสริมบารมีธรรม พร้อมกับเตียนปู๋จาสะเดาะเคราะห์สืบจะต๋าฮับโจค หื้อกับญาติโยมศรัทธาตวย แล้วก็ปี๋นี้ก็จะได้มอบ ต้านตี้ร่วมปู๋จาทราย ปู๋จาไม้ก๊ำ ก็จะมีผ้ายันต์ของท้าวเวสสุวรรณ มอบเป๋นบรรณาก๋ารหื้อตวย อันนี้ก็ลวดประชาสัมพันธ์แจ้งกับทุกท่านตวยเนาะ เพราะว่าใก้ปี๋งานนั้น จะไปว่าเน่อ อันนั้นบ่แล้ว อันนี้มาแหมเมาะนะ ก็บอกไป อู้ไป เผื่อญาติโยมศรัทธาตี้เปิ้นมีก๋ำลัง มีเจตนาศรัทธาจะฮับ ไม้ก๊ำก็เล่มละ 500 บาทเหมือนเดิม ประดับอย่างสวยสดงดงาม ไม้ก๊ำใหญ่ก๊ำหลวง ก๊ำโจคจะต๋า บารมีธรรม เสริมดวง เสริมสง่าราศีปี๋ใหม่เมือง เป๋นฮีตเป๋นฮอยตี้เฮาได้ปฏิบัติมา ก็ฝากกับสาธุชน ป้อออกแม่ออกศรัทธานาบุญเฮาเจ้าข้าตวย เวลาก็เว้ยเนาะ ขอละป๊อปแป๊บกะเดียว ปอจะ 20 นาทีแล้วฮะ เนี่ย เมื่อเจ๊าตื่นมานี่ ตื่นมาปุ๊บก็สรงน้ำสรงท่า ตื่นจะเมื่อตี๋ 4 ป๋ายแล้วนะ วันนี้ตื่นก็ลวดลุกเลย สรงน้ำสรงท่า ไหว้พระนบธรรม เตียวตรวจตราความเรียบร้อย อันนี้เป๋นกิจวัตรตี้ปฏิบัติทุกวัน แจ้งเจ๊ามาทำวัตรสวดมนต์เสร็จก็ต้องไปดูตรวจตรา ดูหั้นดูนี่ ในวัดในวาดูความเรียบร้อย มีอะหยังเปลี่ยนแปลง มีอะหยังตี้มันบ่ดีพ่อง แล้วก็ 6 โมงก็มาจัดรายก๋านหื้อญาติโยมศรัทธา ไปเถิง 7 โมง จัดรายก๋านเสร็จ เตื้อโยมมาทำบุญพ่อง กลับบ้านก็เตียวไปละ ออกไปผ่อจะเยียะหยังพ่อง วันนี้มีงานอย่างตี้จะต้องทำ ก็ต้องเตรียมพร้อม เนี่ย ชีวิตของตุ๊กหลวง เปิ้นว่า ป้อเลี้ยงว่าพักผ่อนเหียพ่องต้าน ก็ทำไปเนาะ เมื่อยังมีลมก็ทำไปเต้าตี้เฮาทำได้ แต่ถ้ามันเหนื่อยและแฮง มันบ่ไหวและแฮงก็พัก พักยืดเส้นยืดสายสักกำ มีแฮงก็ไปต่อ วันๆ ตุ๊ลุงจะอยู่ในห้องนี่ รวมแล้ว ตั้งแต่ภาคกลางวันนะ รวมแล้วก็คงจะประมาณชั่วโมง หรืออาจจะบ่เถิง นอกนั้นจะอยู่ตังนอกหมด ยิ่งถ้าเปิ้นทำก๋านทำงานนี่ซ้ำยิ่ง ป้อเลี้ยงว่าก็ไปผ่อหยัง ยังป่อยเขาเยียะหั้น มันไม่เหมือนใจ๋ เนี่ย มันบ่ถูกใจ๋ก็ตุ๊กข์มา ต้องไปดู ไปแล ไปผ่อ อันนั้นเป๋นอย่างอั้น หื้อมันถูกใจ๋ อันนั้นก็ต้องขอนำเรียนแจ้งหื้อญาติโยมตังหลายว่ากิจวัตรกิจก๋านต่างๆ แต่ละวัดแต่ละวาน่ะ มันเหมือนกั๋น ก็นำมาอู้มาเล่าหื้อญาติโยมตังหลายเนาะ เจริญปอนโยมเพชร จากประเทศอังกฤษ ตะวานี้หันเปิ้นไปช้อปปิ้งกะ หันเปิ้นไลฟ์สดตวย ไปช้อปปิ้ง ไปเซาะซื้อข้าวสาร ข้าวสารตางอังกฤษกับข้าวสารตางไทยเหมือนกั๋นฮะโยมเพชร ข้าวสารตางอังกฤษกับตางไทยได้แตกต่างกั๋นเนาะ ตางอังกฤษปู๊นถ้าจะนิ่มหอมนวล ตางไทยถ้าจะเหนียวหนึบเนาะ แข็งพ่อง เพราะอะหยังตุ๊ลุง ก็อันเกรดเอเปิ้นคัดไปขายต่างประเทศปู๊นน่ะ อันตี้มันเกรดบีปู๊นน่ะ หื้อคนไทยกิ๋น อันนี้อู้เล่นบ่ได้เนาะ แซวเล่นๆ แซวโยมเพชรเล่นบ่ได้ ก็เก็บเงินอังกฤษไว้พ่องเนาะ แล้วก็โอนมาแป๋เป๋นเงินไทย แต่เป๋นเหรียญเนาะ บ่ใจ้เป๋นบาทนะ เจริญปอนแม่ครูเหรียญทองจันที กราบไหว้สาธุ สาธุเจ้า เจริญปอนเนาะ เจริญปอนโยมแม่สุปราณี รูมา กราบไหว้สาเจ้า เจริญปอนเนาะ ก็บ่ได้ปะกั๋นหลายวัน คงจะง่อม คงจะเหงา คงจะกึ๊ดเติงหา ก็ญาติโยมตังหลาย จะไปลืม ลืมอะหยังตุ๊ลุง ลืมใจ๊หลักธรรมในก๋านดำเนินชีวิตประจ๋ำวัน โดยเฉพาะหลักธรรมอันสำคัญตี้ควรจะต้องใจ๊ประจ๋ำจิตประจ๋ำใจ๋อยู่เสมอก็คือ สติและสัมปชัญญะ สติคือความระลึกได้ สัมปชัญญะคือความรู้ตั๋ว หื้อหมั่นเอาติดตนติดตั๋วอยู่เสมอเนาะ เพราะว่าถ้าขาดสติแล้วก็เป๋นอันว่าต้อง กำบ่ายังก็ยังจะเกิดขึ้น หื้อใจ๊สติกำกับฮู้ตั๋ว อยู่บ้านอยู่จอง ทำก๋านทำงานเยียะหยังอยู่ ทุกอิริยาบถ เพราะฉะนั้นเปิ้นถึงมีก๋านปฏิบัติธรรมต๋ามแนวสติปัฏฐานสี่เนี่ย มันขึ้นสติขึ้นก่อนนะ คือหื้อมีสติกำกับตนกำกับตั๋วอยู่เสมอ อย่างตี้วิปัสสนาจารย์ตี้หลวงปู่ทองเปิ้นพร่ำสอนนะ หายใจ๋เข้าหายใจ๋ออก หรืออิริยาบถ ยืน เดิน นั่ง นอน ต้องมีสติกำกับอยู่เสมอ ตี้เปิ้นหื้อว่ายุบหนอ ป่องหนอ ขวาย่างหนอ ซ้ายย่างหนอ คือหื้อมีสติไปกำกับ เตียวก็หื้อมีสติ แม้แต่กิ๋นข้าว ฉันข้าว กิ๋นหยังต่างๆ ก็หื้อมีสติทุกอิริยาบถ เพราะนั้นเฮาจะสังเกตหันครูบาอาจ๋ารย์พระนักปฏิบัติ เปิ้นบ่ล้ำเป๋นหยังลอ บ่ล้ำได้ยินผะเลิดเจิดจ้าดลอ ผะเลิดห้องน้ำนี่ก็บ่ล้ำมี ถ้าจะมีก็ด้วยเหตุตี้มันสุดวิสัยจริงๆ เพราะเปิ้นจะเตียวหรือว่าเดินเนี่ย เปิ้นก็มีสติ จะขึ้นหั้นลงนี่เปิ้นก็มีสติ ดังนั้นด้วยความเป๋นห่วงเนาะ ป้ออุ๊ยแม่ป้า อี่ป้ออี่แม่เฮา หรือญาติโยมทุกท่านน่ะ ขอหื้อมีเนี่ยสองข้อ สติสัมปชัญญะ ฮู้ตั๋วแล้วเฮาจะปลอดภัยจากก๋านลื่นล้ม จากก๋านประสบอย่างต่างๆ จีวิตเฮาก็จะมีความสุข ฮู้จักปล่อยวาง บ่ต้องไปยึดติดหยังกับมันล้ำไป เดี๋ยวจะว่า เฮ้ย แล้วบ่าทีตุ๊ลุงลอยังปล่อยวาง ตุ๊ลุง กำว่าปล่อยวางนั้นนี่คือ หน้าตี้กับความปล่อยวางมันคนละอย่าง ก็เฮาก็ไปได้ เฮามีสติอยู่เสมอ กำกับตั๋วอยู่เสมอ แต่บางครั้งมันก็ยังพลาดนะ อย่างวันก่อนนะ ตี้ไปผ่าไม้ตวยศาลานะ ฮู้นะ เตื๋อนศาลา เตื๋อนช่าง ระวัง ระวังอยู่ตลอด นึ่ง เครื่องก่ำลังทำงาน สอง มือไม้ต้องป้องกั๋นหื้อดีเน่อ ตั๋วเก่ายังพลาดดู ไม้สะเด็นเข้ามา ปะโทษดีแกต๋ามไปหยัง อันนั้นมันก็เป๋นเหตุตี้ความพลาด ระวังแล้วมันก็ยังมีอยู่ แต่ถ้าเฮาบ่ระวังซ้ำยิ่งมันจะโดนหนักกว่านั้น เพราะนั้นญาติโยมตังหลาย ก๋านปฏิบัติอย่างต่างๆ ก๋านอยู่ก็ทำตั๋วหื้อสบายสบาย และตี้สำคัญก็คือแหมอันนึ่ง พระรัตนตรัยแก้วเจ้าสามประก๋าน หื้อน้อมมาประพฤติปฏิบัติ น้อมนำมาเป๋นสรณะเป๋นตี้เปิ้ง พระพุทธ พระธรรม พระสงฆ์ โดยเฉพาะหลักธรรมกำสอนนั้น จะไปฟังกำเขาอย่างตี้ตุ๊ลุงทองเปิ้นจังว่านะ โอ้ เขาจังว่านะ ฟังกำธรรมกิ๋นพริกดำกับข้าว ฟังกำตุ๊เหล้ากิ๋นลาบ กิ๋นเหล้าตึงวันน่ะ กิ๋นตึงวันก็ฉิบหายตึงวันน่ะ หลักธรรมอันดีๆ สามารถรู้ได้เฉพาะตน เฮาปฏิบัติ เฮาก็ได้ เฮาก็ฮู้ ใผบ่ปฏิบัติคนนั้นก็บ่ฮู้ และยิ่งสำคัญอย่างตี้บอกไป ครูบาอาจ๋ารย์ก็เกยแนะนำ จะไปหื้อกิเลสเข้าครอบงำจิตใจ๋นักล้ำไป โลภ โกรธ หลง โลภนักล้ำไป ต๋ายแล้วเฮาได้ไปตวยก่อ ก็บ่ได้ไปตวยอย่างตี้เกยบอก ไม่มีใครแบกโฉนดตี้ดินไปตวย บ่มีใผขับรถเบนซ์ไปตวย บ่มีใผปาลูกปาเมียไปอยู่ตวย บ่ต้องว่าหยังอะ สิ้นลมหายใจ๋ปุ๊บ ใผก็บ่ผ่อละ ใผก็บ่ใค่ได้ บ่ใค่ใก้ละ ถ้าตางบ้านเฮานี่ก็ปู่จ๋ารย์ หรือผู้เฒ่าผู้แก่ ญาติปี้น้องก็ยื้อส่อง ยื้อส่อง จะหยบก็กั๋ว อันเนี้ยเป๋นสัจธรรมตี้เฮาหันมาโดยตลอด ใจ้ว่าเมียตี้เกยอยู่ตวยกั๋นเป๋นกู้ตุ๊กข์กู้ยากกั๋นมา จะไปถอนเปิ้นก็บ่ไป โลภ โมโตสันนักล้ำไป ก๋องโก้ก๋องโกรธ จะกิ๋นก็กั๋วผลาญ จะตานก็กั๋วเสี้ยง เอาไปตาน แป๋งห้องน้ำตวยตุ๊ลุง แล้วกูจะกิ๋นหยัง ตานไปก็บ่ใจ้หื้อตานนัก ตานเต้าตี้เฮาทำได้ ไม่เหลือบ่ากว่าแรง ฮู้อัตภาพของเฮา มีนักเฮาก็ทำไปนัก มีน้อยเฮาก็ตานไป ตานแล้วเฮาสบายใจ๋ เป๋นก๋านสละมัจฉริยธรรม มัจฉริยะความตระหนี่ขี้เหนียวไป เปิ้นตุ๊กข์เปิ้นยาก เปิ้นมาขอความร่วมมือก็ตานไป จ้วยไป ความหลงก็จะไปหลงยึดติด อันนั้นก็ของกู รถของกู บ้านของกู ผัวกู เมียกู ลุ่มหลงกั๋นไป หลงในรูปพรรณสัณฐานตั๋วเก่าว่าเงางาม มัวเมาตั๋วเก่าว่าหล่อเหลาเอาก๋าน งามอยู่ สิ่งเหล่านี้มันบ่ยั่งยืน ก็ลองผ่อหันกั๋นตี้เป๋นข่าว เป๋นข่าวดังอึกทึกครึกโครม โยมแตงโมน่ะ พอเมื่อก่อนเปิ้นก็เป๋นแม่ญิงตี้งาม เป๋นตี้ประทับใจ๋ พอปัจจุบันนี้ เอาหื้อใผ ใผก็บ่เอา นะ อันเนี้ยเป๋นสัจธรรมตี้เกิดขึ้น ฉะนั้นฝากไว้กับทุกท่านเน่อ ขอหื้อเอาศีลเอาธรรม จะไปตวยกระแสโลก จะไปเอาวัตถุเข้ามาครอบงำเฮาล้ำไป อย่างตี้เฮาเกยได้ยินเปิ้นว่า ยิ่งความเจริญในด้านวัตถุเข้ามานักเต้าใด ความเสื่อมในด้านจิตใจ๋ก็จะนักขึ้นหั้นน่ะ ก็บ่ต้องผ่อหยัง อย่างตี้เฮาหันกั๋นอย่างเมื่อก่อน ความอุปถัมภ์บำรุง ก๋านมีส่วนร่วม ก๋านเสียสละ ประโยชน์ส่วนตนเปื้อประโยชน์ส่วนรวมมีนัก ซึ่งสมัยนั้นเครื่องมือก๋านแพทย์ ก๋านสื่อสาร ถนนหนตาง บ่ใจ้เจริญเหมือนปัจจุบัน แต่จิตใจ๋สูง หอกระจายข่าวก็บ่มี ทีวีก็เป๋นขาวดำ โทรศัพท์ก็บ่มี บ่มีเฟซ บ่มีไลน์ บ่มีหยัง แต่ลองผ่อก๋านงานมีจ้วยกั๋นลุ่ม ลุ่ม ลุ่ม วัดก็ใจ๊แก่วัดไปเปล่า บ้านปู่หลวงก็ตี๋กั๋นลกปก ปก ปก เปิ้นจะฮู้โดยอัตโนมัติว่ามีหยังเกิดขึ้น แต่บ่าเดี่ยวนี้โหล โหล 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 เป๋น 20 โหล ดักปิ้ง บ่ใค่มา บ่ใค่เสียสละ มีมัวแต่กอบแต่กวย แต่โลภ แต่โกรธ แต่หลง บ้านเมืองก็เลยมีแต่ปัญหาจะเนี้ย นี่ก็นำมาเล่าบรรยายฝากฝังเป๋นข้อคิด หื้อกับญาติโยมตังหลายเน่อ ธรรมเมืองก็ตุ๊ลุงเตศน์ โป๊ จ๋นปอคนผ่อจะเอาหยังมาเตศน์เนี่ย ก็เลยว่า บรรยายสรุปไป อู้ไป เปื้อหื้อ เป๋นเกร็ดความฮู้เล็กๆ น้อยๆ รุ่งอรุณวันใหม่มา เก็บไปกึ๊ดพิจารณา เตื๋อนสติ เผื่อมันล้ำไป เฮาจะได้ปรับถอยเข้ามาได้อยู่ โอ้ วันนี้ตุ๊ลุงครูบาอาจ๋ารย์ได้อู้ได้จ๋าเตื๋อนสติเฮาลูก เฮาก็ลองเอาไปกึ๊ดผ่อ ถ้ามันใจ๊ได้มันดีได้ก็เอาไปปฏิบัติ บางเตื้อคนเฮาถ้าบ่มีใผเตื๋อน บ่มีใผนี้มันก็จะล้ำไปติ๊กๆ ลอ หลงไปติ๊กๆ พอได้ยินสัญญาณแว่วๆ เข้ามาปุ๊บ โอ้ มันจะเป๋นเหมือนอย่างจุดพลิกผันได้ น้อมนำไปกึ๊ด เอาไปพิจารณา แล้วจีวิตครอบครัวเฮาก็จะมีความสุข ยิ่งยุคต๋อนนี้ สมัยนี้ ก๋านประกอบสัมมาอาชีพก็เหมือนกั๋นเน่อ ก็อย่างตี้ตุ๊ลุงบอกไป มอกประคองไป จะไปโลภอย่างว่านั้นน่ะ อย่างบางคนเป๋นป้อก๊าขายอั้นขายนี่ วันนี้ขายม่วน วันพูกเพิ่มแหม เพิ่มแหม วันฮือเหลือเบอะนะ เฮาเอาแค่ตี้เฮาทำได้ ยกตั๋วอย่าง อย่างป้อก๊าขายก๋วยเตี๋ยวอะ ขายก๋วยเตี๋ยว วันนึ่ง 5 กิโล หมด ก็เอาตึงหั้นน่ะ หมดแล้วก็เก็บล้างตู้เลย วันพูกว่ากั๋นใหม่ บ่ใจ้วันนี้ 5 กิโลหมด พูกเอามาแหมสองเป๋นเจ็ด หมดอยู่ วันฮือเอามาซิม เออ ก็นี่เหลือเต๋มตู้อะ ผ่ออย่างตี้บางปัน มันอย่างตี้เปิ้นอาหารอร็ดอร่อยลำๆ นั่นนะ เตื้อตั้งใจ๋จะไป เออ ได้กิ๋นสักกำ หมดไปแล้วครับ อันเนี้ย เอาประคองไปเน่อ ในยุคนี้สมัยนี้ บ่ต้องไปจ่มมันน่ะ อันนั้นแปง อันนี้แปง เฮาก็ปรับเปลี่ยนกั๋นไป ประคองจีวิตของเฮาไป ใจ๋เฮาเย็น ใจ๋เฮาสงบ ความสงบร่มเย็นก็จะตวยมา ก็ฝากไว้กับป้อออกแม่ออกศรัทธานาบุญเฮาเจ้าข้าตังหลายตวยเน่อ วันนี้ตุ๊ลุงก็ขออนุญาตประชาสัมพันธ์รายจื้อรายนามของญาติโยมตังหลาย ตี้ได้มาฮ้อยมาฮอมมาฮ่วมบุญกุศลเน่อ แต่คราวก่อนๆ มาก็มี แล้วก็จะมีเพิ่มเติมมาพ่องก็มี เผื่ออี่ป้ออี่แม่ใค่ฮ้อยใค่ฮอม ใค่เพิ่มใค่เติมมา ได้จดเอาลายหมายเอาจื้อ วันนี้ขอทวนตั้งแต่อันแรกมาแหมกำ ตี้ได้ร่วมกั๋น วันก่อนท่านอาจ๋ารย์พระครูสิริวชิโรภาส ก็ได้ร่วมโมทนาบุญมาสร้างห้องปลดทุกข์ ไปปะกั๋นตี้วัดคันธารามต้งอ้อ ท่านอาจ๋ารย์เปิ้นก็ฮ่วมบุญมา 1,000 บาทเน่อ ขอบคุณอนุโมทนาบุญตวย คราวก่อนนั้น หลวงป้อท่านพระครูสถิต วัดเจดีย์แม่ครัว ก็ฝากโยมแม่จันดีมาฮ่วม เนี่ย เป๋นตุ๊เจ้าพระนายเปิ้นก็ทำบุญไป สร้างไปสร้างบารมีธรรมไป ก็จะเป๋นพละบุญกุศลตวย วันนี้ขอนำเอารายจื้อรายนามตั้งแต่แรกมาแหมกำเนาะ แล้วก็ตึกไหนตึกหั้นก่อน เดี๋ยววันต่อไปก็ประกาศต่อไป เผื่อมันตกมันหล่นไปกา ก็จะได้แจ้งเข้ามาหื้อตุ๊ลุงตวย เริ่มตั้งแต่เก๊าแต่เหง้ามา ตุ๊ลุงได้เริ่มประชาสัมพันธ์โครงการสร้างห้องปลดทุกข์ ตั้งแต่วันตี้ 17 มกราคม ปี๋ 2565 เป๋นต้นมา ตี้ได้ดำริกึ๊ดในก๋านตี้จะสร้างห้องปลดทุกข์ขึ้น เริ่มแรกประชาสัมพันธ์ตั้งแต่วันตี้ 17 มกราคมมา มกรา กุมภา มีนาเนี่ย จะยังบ่เถิง 2 เดือนเตื้อ ก็มีตุ๊ลุงเนาะ เป๋นเก๊าเป๋นกัน เป๋นประธานเตื้อ เป๋นเก๊าบ่เอามันปวด เป๋นประธานเริ่มสร้างหื้อ เป๋นเจ้าภาพห้องใหญ่นึ่งห้อง เป๋นจ๋ำนวนปัจจัย 50,000 บาท มีโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ร่วมเป๋นเจ้าภาพสร้างสองห้อง อุทิศกุศลหื้อป้ออุ๊ยสิงห์คำ แม่อุ๊ยหม่อนสุ ใจ๋แก้ว ท่านละนึ่งห้อง เป๋นสองห้อง เป๋นปัจจัย 100,000 บาท โยมแม่ปราณี พยัคฆไคหพล พร้อมลูกหลาน บ้านหนองแต้น สันป่าตอง ร่วมทำบุญ 10,000 บาท โยมแม่จันดี วิสุทธินันท์ พร้อมลูกหลาน เจดีย์แม่ครัว ร่วมทำบุญ 5,000 บาท ร้านนาชากาแฟ หน้าศาลปกครอง 300 บาท แม่อุ๊ยหม่อนจันทร์คำ แสงบุญ ร่วมทำบุญ 200 บาท ป้อรัฐ แม่ศรีนวล ชัยทองคำ ต้าแม่อิ 500 บาท แม่อำพันธ์ แตงโสภา 500 บาท แม่แสงจันทร์ ชัยทิพย์ 500 บาท โยมพานี โชติจินดามณี อู่ศรีรัตน์ยนต์ หนองควาย หางดง 1,000 บาท แม่สุภา อุปนันท์ หนองหาน 300 บาท ป้อประพันธ์ แม่อำภา ทาอุโมงค์ บ้านเจตวัน หนองหมู 500 บาท โยมนิรวรรณ หมื่นเที่ยง 100 บาท โยมณัฐวุฒิ โยมสุวรรณ อินใหญ่ 1,000 บาท แม่มุกดา วิไลพันธ์ 500 บาท แม่ยวงคำ ปัญญาชมพู 300 บาท โยมวาสนา สมสวย กิ่วแล ป่าเป้า ดอยสะเก็ด 300 บาท ป้อขาว แม่คำสุข ชุ่มพระวงศ์ 500 บาท โยมสุทธนี นวลศรี ดอนแก้ว 200 บาท แม่ครูเหรียญทอง จันที 1,000 บาท โยมอารี สดับ 200 บาท แม่นงคราญ ชัยรัตน์ 300 บาท แม่อุ๊ยเขียว ตะตะนัง วังสิงห์คำ 300 บาท แม่มาแดงตา วังสิงห์คำ 300 บาท โยมแม่จันเพ็ญ คำโพธา ตำหนักแม่เฮีย 1,000 บาท โยมแดง ร้านรักสัตว์ หรือว่าโยมยุพิน ณประดิษฐ์ 500 บาท โยมประสงค์ หมื่นศรี หนองประคั่ง 500 บาท แม่อุ๊ด คิดชัย 300 บาท ผู้ช่วยดวงดี หินมี ผู้ช่วยผู้ใหญ่บ้านหมู่ตี้ 5 ต้าแม่อิ และครอบครัว 200 บาท โยมถาวร โยมดวงนภา ปากกล้า ใจ๊สถานเจดีย์เก้ายอด 1,000 บาท แม่อุ๊ยสมศรี ณรินทร์ 300 บาท โยมสุพัฒน์ เอี่ยมเจริญ 200 บาท ป้อบุญธรรม แม่รัตนา สังคำฟั่น เวียงป่าเป้า เจียงฮาย 500 บาท โยมเดือนฉาย อินตะแก้ว และญาติปี้น้อง 400 บาท แม่คำป้อ เครื่องนันตา ป่าฮวก 200 บาท แม่ครูกัลยา สุรินทร์หงษ์ แม่ริม 200 บาท แม่จันเพ็ญ คำรังสี 200 บาท แม่บัวเงา รัตนพยอม 200 บาท อันนี้เป๋นหน้าแรกอยู่เนาะ ตี้ร่วมกั๋น เดี๋ยวหน้าต่อไปก็จะได้ประกาศหื้อญาติโยมตังหลายได้โมทนา ไปฟังว่าเต๊อะเนาะ จื้ออี่แม่ยังมีนะ อันนี้ก่ำลังเริ่มมาอยู่ ก็เดี๋ยวก็ก้อยๆ ทยอยไป เนื่องจากเวลามีน้อย ก็ขอบคุณทุกท่านตวยเนาะ ตี้ได้ร่วมโมทนาสาธุ ตะวานี้มีป้อศรี แม่เพียร ชัยพนัส กองขิง ร่วมทำบุญมา 300 บาท ป้อประสิทธิ์ บัวมะลิ เมืองวะ ลวงเหนือ ร่วมทำบุญ 200 บาท ขอบคุณ อนุโมทนาบุญตวย ใผจะอู้จะเอยจะจ๋ากับตุ๊ลุง กึ๊ดฮอดกึ๊ดเติงหากั๋นก็โทรเข้ามาได้เนาะ เวลาก็ไปเรื่อยๆ ใผจะอู้จะเอยตวยตุ๊ลุงเข้ามาได้ 081 783 6540 เข้ามาได้กั๋นตั้งแต่เวลานี้ กึ๊ดเติงหากั๋นก็เข้ามา โยมจรัญ สุทธา จากดอยแต้นพระผาหลวง สาธุอนุโมทนาเนาะ ตี้ติดต๋ามฮับฟังมาโดยตลอด ใผจะโทรจะอู้ตวยก็เข้ามา เวลาบัดนี้ฮ้างเวลาไว้หื้อนักหน่อย เผื่อจะมีใผกึ๊ดฮอดกึ๊ดเติงหาก็ เจริญปอน เจริญ จันหอม นามสกุลหยังก่อ กาวิชัยเจ้า แม่แจ้งมาก่อนหรือยัง กาว่า เจ้า จะแจ้งไปหื้อแล้วเจ้า เออ ถ้าแจ้งมาเป๋นหยัง มันยังบ่เถิงอันคิวตี้ประกาศเตื้อ วันนี้อันเริ่มแรกมา เจ้า บ่เป๋นหยังเจ้า เจ้าบ่หื้อหลายว่าโอนไปหื้อแล้ว อ๋อ อนุโมทนา แม่จันหอมเนาะ เจ้า เดี๋ยวจะเช็คกั๋นก่อน เจ้า หยัง นามสกุลหยังก่อ กาวิชัยเจ้า จันหอม กาวิชัย เจ้า แม่โอนเข้าเต้าใดก่อ เจ้า 200 เจ้า 200 บาทเนาะ สาธุ เจ้า บุญฮักษาเน่อ เจ้า เจริญปอน เจ้า เจริญปอน ครับ ไหว้สาครับ ไหว้สาครูบาต้านเจ้า สุวัสดิ์สุวา ทุกตนทุกองค์เน่อ แล้วก็ศรัทธาเอฟซี นักศีลนักบุญโตย โอ้ วันนี้ใจ๋ดีได้ยินเสียงต้านพระครูจัดรายก๋าน อู้กับต้านพระครูตึงวันก็ตึงบ่ได้ครับ ดีใจ๋ ขอบุญฮักษาต้านพระครู นักพัฒนาดีเด่นของเฮาเน่อ ค่อยเป๋นค่อยไปเน่อครับ สาธุ มีสุขไหว้สา บุญฮักษามากั๋นเน่อ ป้อเลี้ยงเน่อ สาธุ อนุโมทนา ขอบคุณกะโยมป้อเลี้ยงธนวัฒน์ กู้บุญบารมี มหารัตนอุบาสก แม่เลี้ยงทัดพิชา มหารัตนอุบาสิกา ก็คอยโทรหื้อก๋ำลังใจ๋กั๋นโดยตลอด สาธุ อนุโมทนาเน่อ บุญฮักษา เจริญปอน เจ้า นมัสก๋านเจ้าต้าน แม่จ๋าร่วมทำบุญสร้างอันห้องทุกข์เนาะ ห้องปลดทุกข์ บ่ใจ้ห้องทุกข์ ห้องปลดทุกข์ เออ ห้องตุ๊กข์ ใผบ่แป๋ง ห้องปลดทุกข์ เจ้า แม่หยังเจ้า แม่ลำพันธ์ แก้วประสิทธิ์ บ้านขุนแดง แม่รำพันธ์ แก้วประสิทธิ์ แก้วประสิทธิ์เนาะ บ้านขุนแดง ขุนแดงหนองแฝกเนี่ยกา เจ้า อ๋อ แล้วอันข้าเจ้าจะโอนหื้อ ข้าได้เบอร์เนี่ย ข้าได้เลขบัญชีเจ้า เออ แม่ฮอมเต้าใดเอ่ย แม่จะฮอม 500 เจ้า 5 ล้านเนาะ เจ้า 5 ล้านเจ้า เออ เอาแม่จดเลขเน่อ แล้วก็ญาติโยมตี้ฟังตวยเน่อ บ่ใจ้บอกหื้อกับแม่คนเดียว บอกตึงหมู่เนี่ย เผื่อใผจะฮอม เจ้า บอกคนเดียวได้หลายตวย จดเลขบัญชีเผื่อจะโอนเข้ามาร่วมบุญกุศลเนาะ มันยุคสมัยออนไลน์ เอาจดเน่อ เจ้า 423 423 039 039 8580 8580 อ้าว ทวนให้ฟังสิ 42303958 เออ นั่น เปิงมันบ่ถูกหวยอะกะ เอาใหม่ ว่ามาเลยเจ้า 423 039 039 8580 บ่ใจ้ 58 8580 เออ ทวนใหม่สิ เจ้า 4230398580 อย่ามาปึกอันลำเดือ 58 ฮะ 58 มันก็เจ้า สามรอบละ เอาใหม่สิ สอง สาม เอาใหม่ เอาใหม่ บ่ถูก เริ่มก็บ่ถูกแล้วฮะ โอ้ย ปาติติก ปึ้งปาติติก เอาใหม่ ตั้งสติดีๆ เนี่ย สอนเรื่องสติแล้ว บ่าเดี่ยวเนี่ย 423 039 85 กับว่า 58 อันนี้ก่ะ 8580 80 เดี๋ยวได้ เอา โอนบ่ถูก ให้รอบนึงเนาะ โอน โอ้ เอา ว่ามา 4230398580 เออ โอเค ถูกต้อง ธนาคารกรุงเทพ ธนาคารกรุงเทพฯ ก่อเจ้า เออ เออ เจ้า เอา จะมาเฮียนใหม่ เดี๋ยวจะ เดี๋ยวจะว่า โอน บ่ายจดแล้วเนาะ ขนาดบอกเป๋นตั๋ว เป๋นตั๋ว ยัง ต้องมาหนุ่ม ต้องมาหนุ่มไปนี่มาก่อน นี่จ้ะ เนี่ยว่ะ เนี่ยว่ะ เจ้า ถ้า เจ้า จะได้บอกตุ๊ลุงกะเด้อ ถ้าโอนน่ะเน้อ เจ้า ก็เดี๋ยวข้าเจ้าก็จะโอนไปให้เลย แม่ เจ้า รำพันธ์ แก้วประสิทธิ์ กู่แดงเนาะ เจ้า เจ้า สาธุ อนุโมทนาเน้อ เจ้า บุญฮักษา เจ้า เออ ได้บอกหื้อแม่ไปแล้วก็ ญาติโยมตี้ฟังตวยก็จดไปตวยเนาะ ตุ๊ลุงบอกบ่ฮู้กี่งวด ก็บ่ฮู้กี่รอบ เผื่อจะได้จดได้จ๋ำ เผื่อ เออ ใค่ฮอมตวยเปิ้นก็ฮอมเข้ามาได้ เจริญปอน โยมทัศน์พิชา แม่เลี้ยง นมัสการ ฟังอยู่เด้อ โทรเป๋นก๋ำลังใจ๋หื้อต้านอยู่เด้อ เออ โทรเป๋นก๋ำลังใจ๋หื้อฮักษาสุขภาพตวยเด้อ นมัสการค่ะ สาธุ อนุโมทนา สาธุ เจริญปอน นมัสการ เจริญปอนยามเจ๊า โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ หื้อก๋ำลังใจ๋กั๋นยามเจ๊า ขอบคุณอนุโมทนาเน่อ กับโยมแม่รำพันธ์ แก้วประสิทธิ์ บ้านกู่แดง สารภี ร่วมโมทนาบุญกระเบื้องหนึ่งกล่อง 500 บาท บอกอันเลขบัญชีไปตะกี้ละ ทวนหื้อแม่ตวย แล้วก็ทวนญาติโยมตวยเน่อ เผื่อใค่ฮ่วมใค่ฮอม จดไว้หั้นนะ มันเสียหาย เออ เกิดปะแล็ดแป๊ดมา ได้โจคได้ใจ๋มา เออ อันได้โจคกับตุ๊ลุงเปิ้นบอกลอ เผลอๆ จะเอาเลขบัญชีไปแตงหู 423 039 8580 ธนาคารกรุงเทพฯ โอนเข้าไปได้ แล้วก็แจ้งหื้อตุ๊ลุงตวยเน่อ จะได้จดเอาลายหมายเอาจื้อ ใผจะฮับเป๋นปูนเป๋นทราย หรือใผจะประเดิมแรก ตี้จะเป๋นเจ้าภาพไม้ก๊ำ ก๊ำโจคจะต๋าเสริมปารมีธรรม ปัจจัยส่วนนี้ก็บ่ได้ไปไหน เข้าสมทบสร้างห้องปลดทุกข์เหมือนกั๋น ใผจะร่วมโมทนาปู๋จาไม้ก๊ำ ปี๋แล้วนี้มีประมาณ 80 กว่าต้น 80 กว่าเล่ม ปี๋นี้ใผจะฮ่วมก็ฮ่วม มาแล้วเน่อ เข้าเรียบร้อยแล้วเน่อ โยมแม่รำพันธ์ แก้วประสิทธิ์ กู่แดง ปิ๊งเข้ามาแล้วบัดนี้ 500 บาท ขอบคุณอนุโมทนาบุญตวย โยมแม่รำพันธ์ แก้วประสิทธิ์ โอนปัจจัยเข้าธนาคาร 500 บาท แจ้งเข้ามาเรียบร้อยละ ปิ๊ง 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 ธนาคาร อันนี้บ่ใจ้ว่าตุ๊ลุงแป๋งซะเน่อ ระบบธนาคาร ถ้าร่วมทำบุญตั้งแต่ 500 บาทขึ้นไปเนี่ย มันจะแจ้งเข้ามา ปิ๊ง ปิ๊ง แต่ถ้าต่ำกว่านั้นนี่เปิ้นบ่แจ้ง แต่เข้านะ บ่ใจ้บ่เข้านะ เข้าไปหมดอะ ตุ๊ลุงต้องเอาสมุดไปเช็คก่อน เถิงจะฮู้ ไม้ก๊ำ ไม้ก๊ำปี๋ใหม่ ก็เต้าเดิม เถิงแม้นน้ำมันจะแปง กระดาษจะแปง สีจะแปง แต่ราคาปู๋จาก็เต้าเดิม เล่มละ 500 บาท พร้อมกับมีตุง ตุงไส้หมู มีเตียนปู๋จาหื้อตวยหนึ่งชุดเน่อ ใผจะประเดิมแรกเดิมที ปี๋ 2565 ปี๋ใหม่เมือง ก็แจ้งความจ๋ำนงเข้ามาได้ ตั้งแต่บัดนี้เป๋นต้นไป หมดแล้วก็หมดเลย ปี๋นี้ก็เตรียมไว้ประมาณ 100 เล่ม ถ้าหมดแล้วก็จบ มีละ เพราะผลิตบ่ตัน ไอ้งานมันมีหลายอย่าง แต่ก็เตรียมไว้แต่เนิ่นๆ จะไปไก๋เปิ้นมาถาม ตุ๊ลุง ไม้ก๊ำหมดแล้วกา นี่นะ ใผจะฮับ ใผจะฮ่วมก็โทรเข้ามาได้ เวลาก็เหลือเวลาแถม 10 นาที วันนี้ฮ้างเวลาไว้หน่อย เผื่อใผจะอู้จะเอ่ยกับตุ๊ลุง เผื่อกึ๊ดฮอดกึ๊ดเติงหา เจริญปอน ป้อเลี้ยงธนวัฒน์ ครับ เอาสามเล่มนะครับ สาธุ เอาไว้ของแม่แล้วก็ทรายสองลังนะครับ สาธุ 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 บุญฮักษา เงินไหลมา บุญไหลมาเหมือนเม็ดหินเม็ดทรายเด้อ ครับ สาธุ สาธุ หมาน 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 ก็ขอบคุณโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ร่วมเป๋นเจ้าภาพประเดิมปฐมฤกษ์เบิกบุญ เป๋นเจ้าภาพไม้ก๊ำ ไม้ก๊ำสะหลี ก๊ำโจคจะต๋าเสริมบารมี ปี๋ใหม่เมือง สามเล่ม เป๋นเงิน 1,500 บาท เป๋นเจ้าภาพทรายแถมสองลำ 4,000 บาท เบ็ดเสร็จก็ 5,500 บาท สาธุ อนุโมทนาบุญกับป้อเลี้ยงเน่อ บุญฮักษา ขอหื้อเงินทองไหลมา บุญบารมีไหลมา เหมือนดังเม็ดหินเม็ดทรายเน่อ เอาละ ป้อเลี้ยงประเดิมเบิกบุญ เปิดบุญหื้อญาติโยมตังหลาย ใผจะตวยมาก็ตวยเด้อ จะได้ร่ำได้รวยเหมือนป้อเลี้ยง จะได้อยู่สุขสำราญบานใจ๋เหมือนอย่างป้อเลี้ยง ก็อนุโมทนาบุญขอบคุณตวย อ้าว ใผจะอู้ตวยตุ๊ลุงก็เข้ามาเด้อ วันนี้ฮ้างเวลาไปหื้อหน้อย หื้อนักหน้อย แล้วก็ได้มาอู้มาจ๋า มาปบมาปะกั๋น ตางเฟซบุ๊กต๋อนนี้ก็ โอ้ ไหลเข้ามาโละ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  โยมแม่นวลสิริ หินเขียว กราบไหว้สาเจ้า ปี้อ้ายจ้างซอ ยุทธนา หางดง กราบไหว้สาครับ สาธุเน่อ โยมจรัญ สุธา ดอยแต้นพระผาหลวง แล้วก็โยมชนจันทร์ ซอนคำ กราบไหว้สาธุ สาธุเจ้า ในเฟซในไลน์ก็เหมือนกั๋นเน่อ ใผจะร่วมเป๋นเจ้าภาพ ปู๋จาไม้ก๊ำ ก๊ำสะหลี ก๊ำโจคจะต๋า เสริมบารมี เสริมราศีปี๋ใหม่เน่อ ไม้ก๊ำหนึ่งเล่ม เตียนหนึ่งชุด ตุงหนึ่งตั๋ว สวยดอกไม้พร้อม ถ้าจะมาถวายเองก็ได้ หรือบ่ได้มาตุ๊ลุงก็เขียนจื้อใส่หื้อ เหมือนดังกู้ปี๋ตี้ได้ปฏิบัติมา โอ้ ไก๋มาบ่ได้ ตุ๊ลุงจัดก๋านยื่นโยงองค์ก๋านปกเป่าข่าวสารแล้ว หื้อศรัทธาไปก๊ำแตนเหมือนดังกู้ปี๋เน่อ ใผจะฮ่วมโมทนาบุญก็เจริญปอน แล้วก็ไปละไปลืมห้องปลดทุกข์ตวย ก็ฮ่วมกั๋นไป ต๋ามอัตภาพ ต๋ามตี้จะหิมาหาได้เน่อ หรือจะฮ่วมเป๋นเจ้าภาพทราย ก่อเจดีย์ทราย ก็ลำละ 2,000 บาท อันนี้มันจะได้ มันจะปูดตื่นบ่ปูดตื่นบ่ฮู้ ตี๋แล้วลำละ 2,000 บาท ใผจะร่วมก็เข้ามา บ่ฮ่วมก็บ่เป๋นหยัง จะอู้จะเอ่ยกับตุ๊ลุงก็เข้ามา วันนี้ฮ้างเวลาไว้หน่อย ก๋ำลังใจ๋อย่างตี้ตุ๊ลุงบอกนะสำคัญ โทรเข้ามาอู้ โทรเข้ามาแจ้ง มารายงานผล ได้อู้ได้จ๋ากั๋น โอ้ มันเหมือนยาปากนึ่งโล อู้คนเดียวแอบ แอบ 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 มีใผโทร มีสักอย่าง มันฟังฮู้ ฟังฮู้ แล้วก็หมู่เก่าๆ นะ มามละหัน จันทร์คำ แสงบุญเนี่ย เจริญปอน อุ้ย ฟังอยู่เน่อเจ้า เจ้า ว่าจะใดเจ้า ฟังอัน อะหยังวะ จ๋ำปาสี่ต้น 2 วันละ เออ นั่นน่ะ วันนี้เลยเอาขั้น แต่ต่อไปก็เป๋นจ๋ำปาสี่ต้นนะ ฟังไปตลอด เพราะบอกหื้อพระครูละ เจ้า วันพูกก็หื้อได้ฟังต่อเน่อ เจ้า เออ ตุ๊ลุงก็จะแวบมาเป๋นเตื้อ เจ้า แต่บอกหื้อเปิ้นละ เอาจ๋ำปาสี่ต้นออกไปเรื่อยๆ ถ้าวันใดออกสดก็จะแจ้งเปิ้น ถ้าจ๋ำปาสี่ต้นนะคือแห้ง เออ แห้งก็จะมาได้ เออ นั่นน่ะ ก็แห้งนะกะ แตนตุ๊ลุงไปก็เป๋นธรรมะหมดอะ มันก็บ่ใจ้มีใผโทรลูกเอ้ยเนาะ ก็สด ขนาดสดก็หมู่เก่าๆ หมู่เฮานั่นเนี่ย ก็ฟังแห้งไปก็จบ ก็สาธุก็จบกั๋นเนาะ เจ้า เออ ตุ๊ลุงก็ได้พักได้ทำก๋านอื่นพ่อง เสียงก็บ่แหบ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 นี่ สาธุ ขอบคุณอุ๊ยเด้อ สบายสบายก็ฟังไปพ่องกั๋นเจ้า เออ น่ะกะ เอาตั้งวันพูกไปก็จะเป๋นจ๋ำปาสี่ต้นต๋อนต่อไป ติดต๋ามไปเน่อ เจ้า สาธุ ขอบคุณโยมแม่อุ๊ยหม่อนจันทร์คำ เนี่ย แสดงแม่อุ๊ยนะ เนี่ย แฟนพันธุ์แท้นะ แม่อุ๊ยติดต๋ามตลอดอะ ตะวาเปิ้นจะบอกนะ ตะวาก็ฟังจ๋ำปาสี่ต้น ก็ฟังจ๋ำปาสี่ต้นไปก็เป๋นเมินแล้วบ่ได้เตสน์ ก็เป๋นเทปตี้บันทึกไว้ ก็เอามาเตสน์แตนกระเพาะเยอะๆ บางเตื้อมันเหนื่อยงานตวย แล้วก็ก๋ำลังใจ๋ สาธุ เจริญปอน สาธุค่ะ เอาตุ๊ลุง เอาไม้ก๊ำหนึ่งเล่มค่ะ เด็กหญิงอะไรจ๊ะ ไม่ใช่เด็กหญิงค่ะ อันแม่อุ๊ยน้อย วงศ์จันตาค่ะ แม่อุ๊ยน้อย แล้วก็ทักษพร วงศ์จันตา แล้วก็นางสาวสลินทิพย์ แสงสว่างค่ะ เดี๋ยวก่อนเนาะ แม่อุ๊ยน้อย แล้วแผมก่อ นางสาว นางสาวสลินทิพย์ แสงสว่าง น ส สลิน ส สอเสือนี่เนาะ เจ้า สอเสือ ลอลิงกะ เจ้า ลอลิง สระอิ นอหนู เจ้า แล้วก็ทักษพรค่ะ ทักษะเนาะ ทอทหาร ทักษพร วงศ์จันตา ทอทหาร พอ กอไก่ บอฤๅษี พอพาน รอเรือค่ะ เดี๋ยวก่อน ทอทหาร มหากาศ กอไก่นั่นกะ เจ้า แล้วก็ สบฤๅษี เจ้า พอพาน รอเรือ เจ้า เออ ต้องถามไว้ก่อน เดี๋ยวเขียนบ่ถูก นามสกุล เจ้า หยังก่อ นามสกุลวงศ์จันตาค่ะ วงศ์จันตา เจ้า บ้านหยังเอ่ย บ้านสันผีเสื้อในเมืองเจียงใหม่เนี่ยค่ะ อ๋อ วันนั้นตุ๊ลุงก็ไปเหรอ อ๋อ ตุ๊ลุงไปร้องอ้อ อ๋อ อยู่ใก้ๆ กั๋นนะ แม่หยังก่อ เออ แม่หยังก่อ แม่หยังก่อ ลืมไปละ นามสกุลไอ้มันทะเลน่ะ เจ้า แต่จริงๆ แล้วบ้านอยู่บ้านนอก แต่มาซื้อบ้านอยู่ในเมืองเนี่ยเจ้า อ๋อ ยังมาซื้อในวังเพะ มีตังค์ ซื้อในวังไปถูก เจ้า เดี๋ยวโอนเลยนะคะ ไม้กำหนึ่งเล่มเนาะ เจ้า เดี๋ยวโอนไปเลยนะคะ สาธุ อนุโมทนาเน้อ เจ้า เจริญปอน เจ้า ไม่ต้องบอกเหรอคะ เป๋นหยัง เดี๋ยวถ้ามันปิ้งเข้ามาเนี่ย อ๋อค่ะ ถ้ามันบ่ปิ้ง เดี๋ยวตุ๊ลุงจะทวง เจ้า ขอบคุณค่ะ สาธุ อนุโมทนา เจ้า สาธุค่ะ ขอบคุณอนุโมทนาเน้อ กับคุณโยมแม่อุ๊ยน้อย นางสาวสลินทิพย์ โยมทักษพร วงศ์จันตา บ้านสันผีเสื้อ ร่วมทำบุญไม้กำหนึ่งเล่ม บุญฮักษาเน้อ ขอหื้อกำโจคจะต๋าเสริมบารมีธรรม มาเรียบร้อยแล้วเน้อโยมเน้อ ปิ้งเข้ามาเรียบร้อยเนี่ย มันตันสมัยเยอะนะ โยมบ่ได้จะโอนเน้อ พอเปิ้นโอนปุ๊บ ถ้ามันเข้าปั๊บ มันจะปิ้งแจ้งเข้ามาเนี่ย มันต้องไปทวง ขอบคุณเน้อโยมเน้อ เข้ามาเรียบร้อย ในรายการของแม่อุ๊ยน้อย นางสาวสลินทิพย์ คุณโยมนางสาวทักษพร วงศ์จันตา บ้านสันผีเสื้อ อำเภอเมืองเจียงใหม่ เป๋นเจ้าภาพไม้กำสลี เสริมบารมีกำโจคกำใจ๋ หนึ่งเล่ม วันนี้ได้ไม้กำสี่เล่ม เหลือแถม 96 เล่ม หมดเลย ตั้งแป๋งไว้สั่งญาติโยมทำ 100 เล่ม ถ้ามีเวลาก็อาจจะได้ประมาณ 108 เล่ม เต้ากูลหลวงเน้อ ศรีนวล ลันจวน จะเอากี่เล่ม เท่าเดิมไม่ขึ้น น้ำมันจะขึ้น แต่เราก็ไม่ขึ้น กระดาษจะแพง แต่เราก็ไม่ขึ้น 50,000 เท่าเดิม โยมแม่ศรีนวล รันจวน หนึ่งเล่ม สาธุ บุญฮักษากำโจคจะต๋า เสริมบารมี อยู่ตวยกั๋นไปเมินๆ เน้อ เออ สาธุ อนุโมทนา ขอบคุณโยมแม่ศรีนวล รันจวน ป้าติ้ว ร่วมเป๋นเจ้าภาพไม้กำหนึ่งเล่มเน้อ ตุ๊ปี้กราบไหว้สาต้อนฮับเน้อ ตุ๊ปี้วัชรพงษ์ มหาวุฒโธ หายเหน็ดหายเหนื่อยแล้วเนาะ หายเหน็ดหายเหนื่อยละ ต๋อนนี้ไปก็จะได้มีก๋ำลังพัฒนาเน้อตุ๊ปี้เน้อ ตุ๊ปี้วัชรพงษ์ มหาวุฒโธ ก๋ำลังฮับชม สาธุ อนุโมทนา เด็กหญิงจันดี วิสุทธินันท์ ก๋ำลังเข้ามา สงสัยจะลุกขวาย ไทยว่า เออ ตุ๊ลุงบ่เตศน์วันนี้ ก็ยังบอกเน้อ เป๋นหยัง ใค่หลับลุกขวายก็ลุกไปเต๊อะ ตุ๊ลุงก็จะแวบๆ มาพ่อง ช่วงนี้จะเป๋นจุ๋มป๋าสี่ต้น หรือจำปาสี่ต้น แตนรายการไป บ่ใจ้แตนหยัง เสียงแห้งแตนไปก่อน เวลาใก้จะหมดแล้วเน้อ ใผจะอู้ตวยเข้ามา วันนี้ขอบคุณอนุโมทนากับทุกเสียงทุกสายทุกท่านทุกคนเน้อ ทั้งจากเฟซบุ๊กไลฟ์ ทั้งจากสถานีมรดกธรรมตี้วัด เข้ามาร่วมโมทนาบุญ โยมแม่จันเพ็ญว่าจะใดจ๋า เดี๋ยวก่อนเน้อ แต่ว่าเปิ้นจั่งส่งมาตังหลาย ของแม่จันเพ็ญ คำโพธา อันนี้โอนเข้ามานี่เป๋นค่าอะไรเอ่ย จะฮับแม่ฮับไม้กำก่ะ จะได้แม่คอมเมนต์แจ้งเข้ามากำเด้อ เดี๋ยวตุ๊ลุงจะได้จดเอาลายใหม่เอาจื้อ เจ้นกั๋นเน้อตุ๊ปี้เน้อ บุญฮักษา ปี้วัชรพงษ์ มหาวุฒโธ บุญฮักษาบารมีคุ้มครองเน้อ เจริญ เจริญในพระพุทธศาสนา พัฒนาวัดวาอาราม มีโอกาสก็แวะเวียนมาแอ่วในวังได้เน้อ แวะเวียนเข้ามาได้ เจริญปอน เจริญปอนเจ้า ฮัลโหล โอ้ โทรศัพท์ลุกอะ ว่าจะสักอย่าง ฮัลโหล แต่แล้วเวลาหมดแล้วเน่อ บ่โหลเสียอย่าง มันก็ไปติ๊กๆ ยังบ่ดื้อบ่อือ ฮัลโหล แสดงว่าโทรศัพท์ถ้าจะมีปัญหา อ่ะ เอาละเนาะ เวลาหมด หมดเวลา ขอนำรายการจากญาติโยมสาธุชนไปก่อน อ่ะ เดี๋ยวต่อเวลาแหมหน้อย เปิ้นโทรมา เจริญปอน เจริญปอน ไหว้สาเจ้า เจริญปอน ว่าแหละ ฮัลโหล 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 โทรศัพท์อี่แม่ถ้าจะมีปัญหาเด้อ จาก ได้ยินก่อ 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 ได้ยินเจ้า ก็ว่ามาแหละ ได้ยิน ได้ยินก่ะ อ๋อ ก็ตุ๊ลุงอู้แอบๆ นี่บ่ได้ยินได้แม่ อ๋อ เจ้า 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 ขอโทษเจ้า ว่าแล้วยี่ใหญ่โทรมาขอโทษอะหยัง ก็ว่าจะขอฮ่วมบุญน่ะเจ้า ฮ่วมมาก็แจ้งมาแหละ ฮ่วมบุญฮ่วมน้ำอะ จื้ออะหยังเอ่ย ศรีไล ขัตติยราชเจ้า แม่ศรีไลเนาะ เจ้า นามสกุลหยังก่อ ขัตติยราช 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 ขอไข่ไม้หันอากาศ ขอไข่ไม้หันอากาศ ตอเต่า ตอเต่า สระอิ ยอยักษ์ รอเรือ ตั๋วเดียว ตอเต่าตั๋วเดียวเจ้า ขัตติยราช อ๋อ โอเค เจ้า เจ้า บ้านหยังเอ่ย ก็บ้าน แต่ก่อนอยู่เวียงป่าเป้า เดี๋ยวมาอยู่ตี้สัน เอาบ่าเดี่ยวนะ เอาบ่าเดี่ยวนะ แต่ก่อนบ่เอานะ เอาบ่าเดี่ยวเนี่ย บ้านหยัง อยู่สันทรายนะเจ้า บ้านสันทรายเนาะ บ้านสันขยอม สันขยอม อ๋อ ลูกน้องหลวงป้อพระครูโอภาส เจ้า สันทราย กำลังหามานี่เจ้า เอาฮอมเต้าใด เวลาหมดละ เข้าใจ๋ 1,000 เจ้า เดี๋ยวโอนไปหื้อเลย ฮอมเต้าใดก่อ 1,000 เจ้า 1 ล้านเนาะ อันไม้กำเหรอเจ้า ไม้กำเล่ม 500 มา เจ้า เจ้า ถ้าจะเอาตวยก็ก้อยโอนเข้าตวยกั๋นก็ได้เด้อ เจ้า เจ้า สาธุ อนุโมทนาขอบคุณนะแม่เน้อ เจ้า จะทบทุนสร้างห้องปลดทุกข์ 1,000 บาท แล้วก็ไม้กำเดี๋ยวเปิ้นพิจารณา ถ้าได้ก็โทรบอกตุ๊ลุงกำเน้อ เอาละ วันนี้เวลาหมด หมดเวลาเน้อ ขอนำรายการจากทุกท่านไปก่อน ขอความสุขสวัสดีจงบังเกิดมีกับทุกท่าน อยู่ดีมีสุข อายุมั่นขวัญยืน มีโจคมีลาภ ผาบแป๊ชนะข้าศึกศัตรู หมู่ปัจจมิตร คิดอันใดสมความปรารถนา เดินต้าเดินตางไปแห่งหนตำบลใด ขอหื้อแคล้วคลาดปลอดภัย จากอุบัติเหตุเภทภัย เจริญเจริญไปด้วยอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คนเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง